and I bet you think it. Since security security, the dog is moving security as a banana, basic. And the encryption, the language street, kind of Java, we are tech job language. Is it actually people who can't find a home? But of all, mom, do you know ASM? ต่อแล้วยังต่อมีเรียนบางยังนักน้องมีเรียนตีมใบนั่นคือยังเตะตองจมูกหนึ่ง ERGP Advanced Configuration ให้ตัวบอสสุดที่ยังไงมุ่งเรียนจีเล็กในเบสิกเตจีเรียนแต่ง IP เวอร์ชันฟอร์ IP เวอร์ชันติ ERGP สำคัญคือทำไมเป็นยังคอนเฟกเกอร์วิ AI โดยคณี AI โดยคณีคือวิสโกลนี่ให้ยังแอดทายเน็ตเวิร์กการเชื่อเรื่องมาตรีบอ ERGP คือแบบไรกี้bandwidth bong mo delay bandwidth nung video bandwidth bong khnia pi n to pi sa to n rư ko mai video mo da plau na da to chi ke yo bandwidth nung ke pi delay ke bong chap pi sa to n ke chang nung mi rian ni ko an men ai sam nyam da ti 1 ke advanced ERGP configuration hai nung dos trai panha ho yol pi advanced option 1 nung ให้ยิงโยลหายิงโยมจับดาวดับสลายปัญหาโอเคอันนี้คือเจียวไว้ในยิงเติร์ดเดิมที่ตรงแอดบานออฟสันสำคัญผมพอตีมุ้ยก็จะต้องจมูกหนึ่งดาวซามารายจากเอไอจีโอพีเบียจีโอโตมติกเบียซามารายก็มันแต่ยิงจังเอาจังเอาเบียซามารายโอโตมติกยังไอแมนยูซามารายกับมันได้ซามารายได้มูลแท้ได้เราคิดเราซามารายได้มูลคือติดต่อจมูกมิสเตอร์แอดอัปเดตนั่นคือวิจารณ์ไอ้มาติดคือดาวทิ้งติดบอลแบบนี้คือมีมีอินทรีวิจารณ์จังไปซีแรมวิจารณ์นั่นนะโอเคจังตัวมาติดคือยื่นแจ้งคอนฟิกเกอร์ดับไบออยอีไอจีอพีบอดดิโฟร์ดาวแต่ออยไนเบอร์แบบนี้จังเราต้องโอเอสเอที่ประกอบมาในกีดับไบบอดดิโฟร์ดาวออยไนเบอร์All information original จังยึดจำมือ EIG ออกที่เธออย่างไรโอเคตัวมันตีคือยึงตัวจะ modify หรือ interface setting ดับไปวิ่ง improve network performance จังจุดตรงนี้คือจังยึดจะต้องมือกาแบนบิดกาแก่แบนบิดนะจังพอตัดพลังนั้นมือเตอร์ท่ายึงตัดเปิดพลังนั้นน้องพลังได้ speed มากขึ้นยึดจังท่าอ๋ออ่านไอ้ตัวพลังนี้เตะจังยึดแก่แบนบิดเปลี่ยนตัวเตอร์เปลี่ยนรถตามพลังนั้นเป็นแบนบิดพอមួយទៀតយើង configure authentication ដើម្បី security អញ្ចឹងយើងរៀនសម្បាញ់គឺថា EIGRP authentication វាមានប៉ុន្មាន method ដល់តែរៀនអានឹង OSPF ណា OSPF មាន3មានគេខ្លះ null simple password ហើយជាមួយនឹង file EIGRP ID version form មាន2មានជាលក្ខណៈ plain text ហើយជាមួយនឹង MD5 ហើយបើ IP version 6មានតែមួយគត់อัปเดตไฟล์นึง IP 6ហើយតែមកទៀតគឺយើងពេលយើងចេះធ្វើ secure វាហើយយើងត្រូវដឹងពីវិធីសាស្ត្រនៃការដោះស្រាយបញ្ហាវាចាំមក Niber វាអត់អាប់រាវវាអត់ដើរបាត់រាវចឹងយើងត្រូវធ្វើម៉េចហើយមួយទៀតតាក់ទងជាមួយ Niber ឲ្យចេះចិត្ត C issue យើងនៅថាបើសិនជា Niber យើងអត់អាប់អាចមកវាបញ្ហាគេអត់ add thai network add thai network call EIGRP ទាក់ទងនឹង hello data to ball គឺអត់បញ្ហាទេខុសគ្នាក៏អីទេហាប់ OSPF អត់ទេក៏ប៉ុន្តែ EIGRP បើAS ខុសគ្នាគឺអត់អាប់ទេ EIGRP OSPF router ID ខុសគ្នាសន្ទុះខ្សែ ID ខុសគ្នានៅតែអាប់ដែរគេឥឡូវយើងនេះគឺជាអ្វីដែលគេឲ្យយើងមើលទៅ policy យើងនឹងយកទៅ policy នេះទៅសិក្សាអញ្ចឹងយើងចាំមើលទៅក្នុង router លេខ1គឺវាមាន network 1ទៅ LAN គឺ 172.16.1.0/21 ហើយវាមាន2 serial គឺ serial 0ឬ0គ្នាទៅ router លេខ2ដែលមាន IP គឺ 172.16.3.1 router លេខ2គឺមាន IP 172.16.3.2 ហើយយើងមាន serial 0ឬ0ឬ1គ្នាទៅ router លេខ3ដោយ
in the fan ឬ router លេខ1គឺគាត់ពេចគឺ IP 172.192.168.5 4នេះ4គឺ network ID ជាកណ្ដាលនេះចុច5ដល់ពេលខាងនេះគឺចុច6ហើយដល់ពេល router លេខ3វាមាន network វាដែរវាមាន network LAN គឺ192.168.1.024ហើយពី IP interface នេះគឺចុច1.1ហើយមាន interface ដែល connect router លេខ2គឺតាម interface serial 00ឬ1មាន IP 192.168.10ខាងនេះចុច9ខាងនេះចុច10អញ្ចឹង network វាគឺ 8/30 ហើយសំខាន់គឺ router លេខ2 router លេខ2វា connect internet អញ្ចឹងគឺវាត្រូវមាន default RAM មួយទៅខាងក្រៅនេះអញ្ចឹង router លេខ2គឺជាអ្នកដែលយើងអាច read distribute default router ឲ្យ router លេខ3និង router លេខ1អូខេឥឡូវនេះគឺជា topology ដែលយើងសិក្សានៅក្នុង IP version 4អូខេឥឡូវតាក់ទងជាមួយនឹង option ទី1ដែលសំខាន់ជាលក្ខណៈ advanced របស់ eIGRP គឺតាក់ទងជាមួយនឹង summarization អញ្ចឹងជា default នៅក្នុង eIGRP ពេលយើង configure វាគឺវា automatic summarize ឲ្យយើងឧទាហរណ៍ថាយើងមាន network 172.16.1.0/24មួយទៀត 172.16.2.0/24មួយទៀត 172.16.3.0/24យើងមើលអាក្បាល2ខាងមុខគឺដូចគ្នាទាំងអស់មែនទេខុសគ្នាតែតួទី3ទេអញ្ចឹងបើសិនជាយើងសាមារ៉ាយបានទៅប្រហែលអានេះបើថាយើងកុំឲ្យវាអូតូម៉ាទិកណាបើអូតូម៉ាទិកគឺវាសាមារ៉ាយទៅ class full ឲ្យយើងក៏តែបើយើង manual គឺយើងអាចសាមារ៉ាយតាមវិញយើងត្រូវការអញ្ចឹងក្នុងករណីនេះគឺវាអូតូម៉ាទិកសាមារ៉ាយអញ្ចឹងយើងសួរថាអ្នកទៅ IP នៅក្នុង network ខ្លាយគេខ្លា B អញ្ចឹងវានឹងសាមារ៉ាយទៅជាខ្លា B manually អូតូម៉ាទិកចម្ដងគឺ 172.16.00 ហើយ send update ឲ្យ router មួយទៀតអញ្ចឹងជា default គឺវាអូតូម៉ាទិកសាមារ៉ាយឲ្យយើងហើយសាមារ៉ាយឲ្យ send មក neighbor យើងអត់សាមអត់ send មកអាមួយមួយទេគឺ send តែសាមារ៉ាយរ៉ានទៅរយ72.16.00 set ឲ្យ night bird យើងទៀតចូលយើងចង់ disable samurai យើងធ្វើមិនយើងចូលក្នុង eigrp router ទៅហើយយើងដាក់ថា no auto samurai ទៅអូខេចឹងគេប្រាប់ហើយនេះថាដោយសារវាជា class b ចឹង samurai របស់វាគឺប៉ុណ្ណេះសរុប6 class a គឺវា samurai ទៅ255.255.255.0/18 class c គឺវា samurai ទៅ255.255.0/24ហើយនេះគឺជា IP range class A គឺពី00រហូតដល់107.127.255.255ដល់ពេល IP សម្រាប់ class C គឺផ្ដើមដោយក្បាល192បញ្ចប់ដោយ223អូខេនេះគឺជាការ configure ជាលក្ខណៈ automatic summary យើងត្រូវដឹងថា eIGRP វាអត់ enable automatic summary ទាំងអស់ទេចំពោះ iOS ដែលវា disable automatic summary គឺ ISP iOS version 15.0 comma 1នឹង m នេះតែមិនចាំអត់មាន t មាន m គឺក្រោយ m នេះមានថា maintenance trail អញ្ចឹងហើយមាន t បើសិនតែឃើញអក្សរ t មានថាមានfeature ហ្នឹងគឺ release ថ្មីថ្មីមកបាទសរ m ហ្នឹងគេថាវាអត់ release ទេគេថាវា fix បាទហើយដល់ពេល version 12.233 នេះគឺវា disable automatic summary ដែរក៏ប៉ុន្តែក្រៅពី2 version ហ្នឹងគឺ automatic summary វាជាពីណាមានតែ iOS 2 version ហ្នឹងទេដែលវាអត់ enable eIGRP auto summary ជា automatic ណាចឹងក្រៅពី iOS version ហ្នឹងគឺវាជា default automatic summary យើងទៀតក៏ប៉ុន្តែបើសិនជាអត់ enable គឺយើងអាចចូលទៅក្នុង router eIGRP ដាក់ autonomous system ដាក់មកទៅយើងបើពាក្យថា auto summary ឬក៏ចង់ disable វាយើងបើពាក្យថា no auto summary ចឹងពេលខ្លះគឺយើងអត់ត្រូវការវា summary ទេយើង disable វាចឹងពេលខ្លះយើងត្រូវការវា summaryហើយដល់ពេលយើងចង់ដឹងថាតើ eIGRP យើងគឺវា automatic summary ឬក៏អត់យើងអាចប្រើ command show IP protocol ទៅវាប្រាប់យើងនេះប្រាប់ថា automatic summary enable ក៏ប៉ុន្តែបើសិនជា iOS 3 class វាប្រាប់ថា automatic summary is affected ឬក៏ is not affected
it's not effective ในท่ายืมบีสบอลจอลแบบเวทา is effective ในท่าคือยืม in ball autom ที่สำคัญโอเคอันนี้ติดตรงอยู่บนการมือราสามร้ายยังไอโซไอพีอีไอจีพีโทโพโลจีออลลิงออลลิงนี่คือยังมือไอพีสามร้ายพร้อมในการเปลี่ยนโฟนเปลี่ยนไอคือดักโทรถึงออกออลลิงนี่คือราวได้มันเป็นแบ็กอัพกับเวดักโจลราวได้ยีซักเซสเซอร์นี่ด้วยราวถึงออกคือเคยออกจังยังไอโซไอพีอีไอจีพีโทโพโลจีออลลิงจังคือเคยโฟนเปลี่ยนออกก่อนแต่ฮาร์คัตเตอร์เดอร์จิสพอร์ตออกอย่างนั้นสาดแล้วจังยังสาดเป็นออกอย่างนั้นแล้วจังเมื่อพูดมีแต่ยังเลื่อนราวปีกีบันออกที่ทอมันน้าว่ายังเคยนองทองโคโปรจียังเคยจะราวได้จีแบ็กสตาร์ทให้จมูกนั้นมีสบอลซัสเซสเซอร์นะมายังปราบีออลลิงคือราวได้เบลเลอร์มาประมาณคือได้เคยนองทองนั่นคือสามรายแต่อันนี้คือกราฟิกประคายเราสามรายไอพีบัตรยูโซเปิดคือไปเคยจะเอาหายสามรายก็เคยอย่างเอาสามรายก็เคยเลยโอเคอันนี้เดี๋ยวต้องยืมมือหนึ่งออโตมติสามรายก็ยังอาจมือเตอร์เราเปลี่ยนไม้ยูโซทูโพลจีเราเปลี่ยนแล้วไปเคยเลยนั่นเองอันนี้การในยึงตีสบอลออโตมติสัมราเวลายึงตีสบอลออโตมติสัมรายึงเคยไหมยึงเคยร้ายจีราวมวยมวยเลินโมงไหมเนี่ยดับเปิลยึงอินบอลออโตมติสัมรายไหมคือเคยร้ายแต่มวยเตะเลินโมงแล้วยึงมือนะครองแลบยึงนี่มีปัญหาแลบยึงนะให้อันออนไลน์ออกนี่เน็ตเวิร์กของนี้172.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 
กันในโอตมติสัมราอยู่เคยราวเตอร์เลยใบเลินราวใจตามเจียราวเตอร์นะมรอยกาปีจุดหงใบจุดดอกจุดปรามนี่ราวเตอร์เลยมั้งเลยมวยราวเตอร์เลยปีคือปุ่มบุญใจปุ่มบุญยังไม่ได้ท่ารัวราวถึงอ้ออ้อยแต่ปามเลยกับปามรอยจุดปีจุดดอกปุ่มบุญจุดโซนคือเวียเตอร์บอกอ้อยราวเตอร์เลยมั้งเลยมวยก็มันแต่ราวเตอร์เลยมวยมีราวตานาเก๋แต่คณิตที่ดูพี่ก็คือมีนำรอยจุดปีจุดดอกปุ่มบุญจุดบุญจุดโซนเนี่ยมีเมียนจุดปีจุดโซนนัดอัดเมียนเนี่ยจุดปีจุดโซนคือราวได้คณิตหมอราวเตอร์เลยปีจังวีราวได้ประสันจีราวเตอร์เลยใบยืนเนี่ยจังเตอร์เน็ตเวิร์กได้คณิตหมอราวเตอร์เลยปีเราถึงไหมวีเตอร์รอดเตอร์ราวเตอร์เลยมวยสั่นให้มาราวเตอร์เลยมวยบอสออยราวเตอร์เลยปีไปวีอัลเตอร์ได้เลยคณิตทิศจังยิงโซธาเตอร์ครองการในปีเนี่ยดิสบอลออโต้ซามูไรให้จมูกหนึ่งอินออโต้ซามูไรมูนาจินเจียงดิสบอลอีกมือเนี่ยบัตซันอันนี้การในดิสบอลแล้วนะราวในจังโมเนตเวิร์กได้คลิกมาราวเตอร์เล็กมวยคือโรเจ็ตปีจะเราผมมวยจุดมวยจุดโซนวีได้เร็กเตอร์ราวเตอร์เล็กมวยเนี่ยรามจุดโซนก็วันเตะบัตซันอันนี้จังเตอร์การในเตอร์ราวได้เปลี่ยนโรเจ็ตปีจุดดับผมมวยจุดปีจุดโซนราวนี่คือคลิกจะราวเตอร์เล็กมันเล็กปีจังคือวีได้เร็กเตอร์ราวเตอร์เล็กปีเต็มดอกออโต้ราวเตอร์เล็กจังโครงการในเน็ตเวิร์กยังนึงบัตซันยืมดิสบอลออโตมติซัมไรคือยืมจุดไหนบัตยืมอินบอลออโตมติซัมไรคือยืมขาดแบนเป็นหรือราวเตอร์เล็กมุ้ยตัวราวเตอร์เล็กปีโอเคอันนี้จะต้องจมูกหนึ่งกาซัมไรได้จังอุตหอแล้วยืมมือตามกระดาษนี่บอกกี่เลขบอกกี่ตีมุ้ยเลขกี่ตีมวยกันได้ไหมกันได้ตีมวยคือยืงราวโซนวาลไอสปีโอเคจังเลยท่า
ราเตอร์บอยืงนี่คือมีราวมุ้ยเตอร์ไอซีเตอร์มาติดยืงรีดิสติบิวตี้โฟร์ราวนั่นก็อ้อยราเตอร์หลิกปีกันได้ที่ปีเตอร์มาติดที่ใบคือเดินทางโอเคยืดดักโจดักดิโฟร์ราวโจลังครองราวทิ้งเทปบอลแบบปีโอเคที่บุ้นคือราเตอร์หลิกใบนี่คือราเตอร์หลิกปีนี่มีราวใบราวนะร้อยเจ็ดปีดาวผมมวยร้อยเจ็ดปีดาวผมมวยจิตมวยร้อยเจ็ดปีดาวผมมวยจิตปีร้อยเจ็ดปีดาวผมมวยจิตใบให้เวียดรากาซามารายราวนี่คือตัวอ้อยราเตอร์หลิกมวยเวียดเวียดเซนต้องใบนึงเตอร์เต้คือเวียดเซนต์นะร้อยเจ็ดปีดาวผมมวยจิตโซนโซนอันนี้ออโตมติซามารายหรือกับแมนยูซามารายออโตมติจิตโปรเวซามารายตัวคลาฟฟูลออโตมติจิตหนอใบยิงซามารายยิงซามารายตัวสลามมันรุ่นยิงสลามมาเพย์ปีกลองพอดไปเนี่ยจังสลามแบบเฮปีจะเซ็นออร์เด็กมวยก่อนแต่แบบปีกีออโตมติจัมราจังคือเวียซัมราจะคลับฟูลออยจัมดองเวียดังฮะจัมราจะสลามมาเดบิจีรีไลอ์บอลเลยเดี๋ยวมาติดราวเตอร์เด็กมวยนั่นคือเวียดาราวได้ยิงตัวบานปีราวเตอร์เด็กปีนั่นได้โจนราวถึงจะบอลแบบเวียดเตอร์โอเคเดี๋ยวมาติดแล้วยิงครั้งการในเนี่ยราวทิ้งลูกเนี่ยก็เป็นอะไรนะราวทิ้งลูกก็เป็นอะไรนะอันนี้คือทางไอเฮลซัมราราวอ๋อมาโรยจิตปีจิตดาวผมมุ้ยจอยกันในนี้คือกันในเดราเตอร์เล็กมุ้ยจองเซนเน็ตเวิร์กเตอร์มาโรยจิตปีจิตดาวผมมุ้ยจิตบุ้นจิตดอกโซลาเตอร์ราเตอร์เล็กมุ้ยกูเซนเตอร์น่าตัวเซนเตอร์ไอส์ปีคือเซนราเตอร์เล็กปียังราเตอร์เล็กมุ้ยคือเซนอ๋อจะเคยเน็ตเวิร์กกับบ้าเลยเดิมมาโรยจิตปีดาวผมมุ้ยคือเบียเซนมาราเตอร์เล็กปีไอราเตอร์เล็กปีเธอไหมมูลเหตุการณ์สมรรถมุ้ยโดยทราบวิอัดเวียนราวในครองราวที่ติดบอลนึกเต็มก็แต่เป็นมีดิโฟราไงเนี่ยจังเวียนบอสตัวตามดิโฟราถ้าโอ้ยยังบอลเวียนเต็มมาโรยจิตปีจะเราผมมุ้ยจิตบุญที่โซนเนี่ยยังเวียนแต่เริ่มมุ้ยปีบ่อยจังเวียนบอสมาดิโฟราให้ดิโฟราคือเซนมาราวเตอร์ลิมุ้ยให้ปีราวเตอร์ลิมุ้ยถ้าอ๋อเด้ราวนั่งยังเลื่อนบ้านเจนไปราวเตอร์ลิปีจังบอสมาลิปีบินเล็กปีบอมอยเล็กมวยเล็กมวยบอมเล็กปีบอมจะบอมเลิศบอมจะเลิศคือคลายยืนลูกน้องก็ตัดลูกราวทิ้งคืออัดยูเวลูกน้องไอพีไอพีน้องเลเยอร์สี่คือวิบิ้นแทนถุงเหลวออยจะเวียนเซนบุญบอมเวียนเซนเตอร์คือปีห้าสิบบุญปีห้าสิบบุญปีห้าสิบใบปีห้าเวียนดอกดอกโฮดอกโซนคือตรอปพักการนักจอดบัสวิชชิงออได้นะสวิชชิงคือเซนอันเทียดายจังราวทิ้งคือดอลปีร้อยห้าสิบแปดพบคือเบียรีมูจอลอะไรราวนี่ถ้าอันใดจังจังอาการในเนี่ยดับใบโซลถ้ากับออยมีราวทิ้งลูกกันล่างยึดราวถึงไหมออยวีโอโตมติซามารายลงได้หรือยังไหมอัตเตคือยึดซามารายเมนยูครูไทยกับออยโอโตมติซามารายยึดดัตสลามไฟปีเตอร์คืออัตอัตไอโอเคแล้วขนมการในนี้ยังมีปีวิธีโดยยังยังไม่ยังประโอโตมติซามารายกับบ้านก็บันเต้ยังไอประวิธีสามุติคือยังแอร์สตาติราวในขนมราวเตอร์เลยใบว่าเยอะเนี่ยราวเตอร์ไม่ติดโดนอันนี้เว็บแอดไทยโอเคแอดจีออโต้ซัมมารีโอเคโปรเจกต์อินบอลออโต้ซัมมารีมีในท่าเยอะยิ่งแอดไทยใบเน็ตเวิร์กนั่นก็นะปั่นเตะโดยสารนักน้องราวเตอร์ไปเยอะยิ่งอินบอลออโต้ติดซัมมารีเยอะคือยิ่งแอดไทยราวนั่นต่อยกียิ่งแอดไทยแต่บุ้ยเนี่ยคือโปรเจกต์ปีเราผมบุ้ยจีโซนโซนแอดไทยต่อยกีนักน้องราวเตอร์เล็กบุ้ยนั่นคือกีใบกับมันบุ้ยคือกีใบกับมันรีดิสบิวต์ดีโฟรามออยเยอะยังอยู่ตัวบ้านดีโฟรามปีกีอันนั้นเป็นเซนทราฟิกพาเคตนะเซนราวอัปเดตเราไปยิงเลินมาได้ยิงมินิโฟราวพอจะราวเตอร์หลิงมวยราวเตอร์หลิงมวยเป็นซัมรายราวเราจะปีดาวผมมวยพอยมาเยอะน้องการในนี่น้องการในราวเตอร์หลิงมวยนั่นคือมีนไคลเอ็นบอกกี้กิเซนกิเซนจองเซนพาเคตต์สิ่งนี้กิจองเซนพาเคตต์เราจะปีจะดาวผมมวยจะบูดจะโซนก็เลยนั่นเป็นเซนราวนะเซนทราฟิกพาเคตต์เติร์ดิสเนชั่นมวยโน่เป็นเซนราวได้อะไรเนี่ยคือเซนพาเคตเตอร์ดิสเนชั่นไอพีเนี่ยจำเราราเตอร์เล็กมวยราเตอร์เล็กมวยถึงไหม
เวียมเช็คบิ๊กน้องดาวที่ติดบอลเวียดะย้อมจองเซนไอเซนตราฟิกเตอร์โรเจอร์ปีดอกผมบุบจิตบุญจิตดอกนั้นคือจะตามเพลย์มวยน่ะเราเตอร์เลยมวยมือปุ๊บเวียดะอ๋อไอพีนี้คือนักน้องเน็ตเวิร์กโรเจอร์ปีดอกผมบุบจิตโซนโซนได้ย้อมบาเลนบานเจนปีเราเตอร์เลยปีจังเวียบอลเราเตอร์เลยปีเราเตอร์เลยปีเช็คบิ๊กปุ๊บเวียดะจองเตอร์ดิสเนสันโรเจอร์ปีจิตดอกผมบุบจิตบุญจิตดอกนั้นคือย้อมอันเมียนราเต้คือย้อมเมียนดามวยปีบ่อยចឹងគឺខ្ញុំមានរាវមួយដើម្បីចែកចក្រាគឺខ្ញុំមានឌីហ្វូរ៉ាដែលលឿនបានពីរាវទៅលេខ1អញ្ចឹងវាបោះ traffic ហ្នឹងឲ្យឌីហ្វូរ៉ាអញ្ចឹងឌីហ្វូរ៉ាមករាវទៅលេខ1ពឹបរាវទៅលេខ1ថាអូរាវនេះខ្ញុំលឿនបានពីរាវទៅលេខ2ហ្នឹងអញ្ចឹងបោះមកលេខ2វិញអញ្ចឹងបោះចុះបោះលើបោះគាត់រាវទៅលេខ2វាធ្វើដោយសារអីវាលឿនឌីហ្វូរ៉ាបានពីរាវទៅលេខ1វាធ្វើទាំងពីរអាពីរនេះយើងត្រូវធៀបចេះខ្ញុំនិយាយទី1ពាក្យថាអូតូមទីចាំរ៉ាញអតិតោកជាមួយនឹងការសែនត្រាហ្វិកការសែនអាសេះ network អាសេះ web អាសេះអីទេអូតូមទីចាំរ៉ាញនឹងតិតោកជាមួយនឹងការអេតថៃរ៉ាគឺយើងពេលយើងវាយ command network ណាវាយ command network យើងមិនវាយបៃ command network ហ្នឹងក៏ប៉ុន្តែវាអត់អេតថៃឲ្យបៃ network ទៅឲ្យគេទេនៅពេលដែលយើង enable អូតូមទីចាំរ៉ាញគឺវាយកថា flash full send ទៅឲ្យគេឯងគឺ send តាម 172.16.00 ហ្នឹងបោះរាវទៅឲ្យ router លេខ1ហើយ router លេខ1វាទួលបានរាវហ្នឹងហើយក៏ប៉ុន្តែ router លេខ1គឺយើងវាយ command ដូចក្នុង OSS យើងវាយ command គេ default information originate នេះវាយ command ទៅ router លេខ1មាន default raw ចេញមកក្រៅក៏ប៉ុន្តែដល់ពេលយើងវាយ command ហ្នឹងវាយក default raw ដែលចេញមកក្រៅហ្នឹងមកឲ្យ router លេខ2ដែរថាបើនេះឯងអត់ស្គាល់ raw ទេគឺបោះមកខ្ញុំមក raw ដែលអត់ស្គាល់បោះមកខ្ញុំមកអាហ្នឹងគឺបញ្ហាវិជ្ជាយល់អត់ឡងលេខមិនទេព្រោះថាយើងស្គាល់រាវទៅ16ទៅឲ្យគេគេបានឌីហ្វូលរាវប្រចាំយើងអញ្ចឹងដល់ពេល IP 172.16.10.4.10 នឹងសិនមកដល់រាវទៅលេខ1រាវទៅលេខ1វាថាអូរាវនេះលឿនបានពីរាវទៅលេខ2អញ្ចឹងបោះឲ្យលេខ2លេខ2ឆែកមើលថាអូខ្ញុំអត់មានរាវនឹងទេខ្ញុំមានតែឌីហ្វូលរាវទេអញ្ចឹងបោះមកឲ្យរាវទៅលេខ1វិញចឹងបោះចុះបោះឡើងបោះចុះបោះឡើងគឺខ្ល้ายពីរាវទំនួឥឡូវយើងសួរថាធ្វើម៉េចដើម្បី resolve បញ្ហាកុំឲ្យមានរាវទំនួគឺម៉េចឥឡូវយើងអាចមានពីរវិធីយើងអាចធ្វើ manual សម្រាយឲ្យសម្រាយតាសាប់ដែរដែលយើងចង់សម្រាយនឹងបានហើយមួយទៀតគឺយើងធ្វើ null zero ណែឥឡូវយើងកុំទៅនិយាយ manual ឥឡូវនិយាយសាក់ null zero សិនអូខេអញ្ចឹងឥឡូវយើងមើលរបស់យើងគឺ automatic summary 172.16.00 ទៅឲ្យគេណាបោះទៅឲ្យគេអញ្ចឹងរាល់ traffic ទាំងអស់ដែលគេចង់ send មក network នេះឧទាហរណ៍ក្នុងនេះដូចករណីមិញណាឥឡូវយើងនិយាយ process ឡើងវិញសិន router លេខ2ឥឡូវដូរ router ឲ្យដូរឈ្មោះឲ្យ router លេខ2មាន static router មួយគឺទៅជា default raw គឺទៅ internet អូខេអញ្ចឹងវាមាន default raw ទៅ internet ហ្នឹងណាបន្ទាប់មកទៀតយើងវាយ command redistribute default raw ហ្នឹងមានថាឲ្យ router លេខ2នេះបោះ default raw ឲ្យ router លេខ3ផងអញ្ចឹង router លេខ3មាន default raw ចេញតាមផ្លូវណា router លេខ3មាន default raw ចេញតាម router ទេប៉ុន្មានលេខ2ដោយសារលេខ2មិនបោះ default raw ឲ្យលេខ3អញ្ចឹងវាប្រាប់ថាអូ router លេខ3ចង់មក default raw គឺមកតាមខ្ញុំមកចឹង router លេខ3គឺបោះ default រាល់ traffic ទាំងអស់នេះអត់ស្គាល់គឺរុញទៅ router លេខ2តែឡរុញទៅ router លេខ2ទៅមកទៀត router លេខ3ខ្លួនឯងវាមាន3រាវនេះ1 2 3ក៏ប៉ុន្តែយើង automatic default summary គឺវាអត់យកអា network 3ទៅឲ្យគេទេគឺបោះ172.16.00មកឲ្យ router លេខ2ហើយ router លេខ2 add រាវនោះចូលក្នុង router default របស់វាចឹង router លេខ2មានរាវ2ឯងរាវទី1នេះរាវទី1គឺ static router ISP រាវទី2គឺរាវដែលវាលឿនបានចេញពី router លេខ3នេះ 172.16.00/16 នេះលឿនបានចេញពី router លេខ3អញ្ចឹងក្នុងពេលនោះវាលឿនបាន full អស់ណាក្នុងពេលនោះគឺ router លេខ2នេះវាទទួលបាន packet 1ដែលចង់ទៅ destination 172.16.4.10ដល់ពេលពឹបវាមិនត្រូវការ check មកក្នុង router ball របស់វាមែនទេពេលឆុក check ក្នុង routing table របស់វាសូសាតើ router លេខ2ប្រព័ន្ធ traffic នឹងទៅតាមផ្លូវណា
วิเช็คเมื่อปุ๊บวิเช็คตาอ้อมร้อยจุดปีดอกผมมวยจุดโซนโซนนี้เน็ตเวิร์กบางยืมนี้คือนักน้องสับแน่นี่ได้แต่ยังต้องพอตัวเราเต้านะลิบใบโอเคเราเราเต้าลิบใบปุ๊บเราเต้าลิบใบยังกำเตือนเมื่อนากระกรองเมื่อปีเนี่ยเบียนเบียนราวของวิ่งคือร้อยจุดปีดอกมวยปีใบแต่บุญมีเป็นอ้ออันเบียนเนี่ยอันเบียนไปทางอ้อยังมีเดือดโฟร้าเต้าอินแต่ตามเราเต้าลิบปีจังบอกเราเต้าลิบปีอันนี้ก็มีรูปเลยไหมเนี่ยนะจังหนึ่งไปรีโซลปัญหานั้นคือยิงไอเอ็ดนาลสโรนาลเลอร์ดาวเตอร์ลิกบ่อยยิงไอจารัวตราฟิตถึงอ้อร้อยเจ็ดปีดาวผมมวยจิตโซนโซนละดาวผมมวยนี้คือเตอร์นาลสโรจังน้องการในนี้ก็ลังใหม่น้องการในนี้ถ้าดาวเตอร์ลิกปีตัวบ้านพาร์คเฮดมาร้อยเจ็ดปีดาวผมมวยตัวบ้านพาร์คเฮดได้จังเตอร์ไอพีร้อยเจ็ดปีดาวผมมวยจิตบุญจิตโซนวิเช็คน้องดาวทิ้งตัวบอลไปปุ๊บไปถ้าอ้อพอบอลเตอร์ดาวเตอร์ลิกบ่อยดาวเตอร์ลิกบ่อยวิเช็คถ้าតើរ៉ាទ័រលេខ3មានเน็ตเวิร์ค 172.16.4.0 អត់វាឆែកមើលវាថាមានតែ3ទេក៏ប៉ុន្តែរាល់រាវទាំងអស់ដែលអត់ match អា3នេះឲ្យតែ match ក្បាល 172.16.0.0 ស្មើ6គឺរួចតណៅសេរ៉ូណៅសេរ៉ូមានន័យថាគឺដូចជាអញ្ចឹងរួចទៅគឺត្រប់ចោលទៅអញ្ចឹងណៅសេរ៉ូគឺជារាវដែលត្រូវត្រប់នៅក្នុងរាវទ័រលេខ3អញ្ចឹងរាវទ័រលេខ3ឲ្យតែរាវដែលអត់ match អា3ខាងលើហ្នឹងហើយ match ចូល172.16.0.16 ហ្នឹងគឺវាត្រប់ចូលហ្មងអត់សែនតាម default ទេគឺត្រប់ចូលហ្មងអញ្ចឹង null 0រាវដែល point ទៅ null 0គឺជារាវទាំងឡាយណាដែលយើងចង់ធ្វើជាត្រប់ចូលគេហៅថា black hole ស្គាល់ពី black hole ហ្នឹងកន្លែងហ្នឹងគឺសម្រាប់ជាត្រប់ចូលហ្មងអញ្ចឹង null 0ហ្នឹងគឺសម្រាប់តែត្រប់ចូលឯងយើងដូចឧទាហរណ៍ថាពីពីណាដែលគេធ្វើ null 0ទី1គឺការពីររូបមិញណាទី2ឧទាហរណ៍ថាអឺយើងមានគេ attack មក IP យើងមួយគេ attack មក IP យើងណាមកទីដោះមកយើងពឹបទីដោះមក IP យើងមួយពឹបតែពេលទៅតែយើងចង់ថាកុំអោយធ្វើម៉េចរាល់ IP ទាំងអស់កុំអោយ access មក IP យើងមួយបានអញ្ចឹងគឺយើង add រាវរបស់យើងទៅ null 0ពឹប IP មួយហ្នឹងទៅ null 0ឧទាហរណ៍ថាយើងត្រប់ទៅហុងកុងអញ្ចឹងយើង add null 0នៅហុងកុងឬនៅក្នុង upstream របស់យើង traffic គឺត្រប់នៅកន្លែងហ្នឹងដល់ណាសរោត្រប់ដល់ណាសរោត្រប់អត់ប្រព័ន្ធមក server យើងអញ្ចឹងអានេះតតងជាមួយនឹងការពៀឌីដូសយើងអាចធ្វើណាសរោហ្នឹងឧទាហរណ៍ថាយើងចង់ត្រាប់ត្រង់នៅ ISP នេះ traffic មក internet ណាមក internet គឺចង់ access មក IP របស់យើងនេះ 172.16.1.0 មក 1.10 ចុះ access មកតាមផ្លូវនេះមែនទេដល់ពេលយើង add IP មួយពឹប point ទៅណាសរោលើ ISP អញ្ចឹង traffic គឺត្រប់តែ ISP ហ្នឹងអត់ឆ្លងកាត់មកដល់ network របស់យើងអញ្ចឹងគឺអត់ full speed ទេអានេះតតងណាអញ្ចឹងបើសិនជាយើង add router null 0មានន័យថាម៉េច add នៅលើ router ណា router ហ្នឹងគឺពេលត្រាហ្វិកចង់ទៅ destination ហ្នឹងឲ្យទៅដល់ router ហ្នឹងគឺត្រប់ចូលតែម្ដងហ្នឹងគឺ null 0ឬក៏យើង add យើងអាចធ្វើជា manual samurai គឺយើង samurai 3នេះដើម្បីបោះទៅឲ្យ router លេខ2គឺ samurai ចាំបាន 172.16.0/22 ទៅយើងវាមានតែ3 router ហ្នឹងទេโอเคอันนี้คือជាករណីការចង់ manual samurai eigfp យើងអាច configure manual samurai បានដែរហើយ manual samurai នឹងគឺយើងអាច samurai ជាលក្ខណៈ classless ក៏បានโอเคក៏តែ samurai នឹងគឺយើង configure អត់ configure នៅក្នុង global របស់វាណា configure គឺយើងចង់ samurai ទៅឲ្យ router ណាគឺ configure លើ interface ហ្នឹងឥឡូវយើងមើលឧទាហរណ៍ថាយើងមាន3 router បាញ់គេដាក់172ឥឡូវគេដើមដល់192វិញ192 128.1.0/24 ទាំងអស់អានេះចុច2អានេះចុច3ហើយដើម្បីសមរាយខ្ញុំធ្លាប់បកថ្ងៃមុនខ្ញុំប្រាប់យើងថាដើម្បីសមរាយយើងត្រូវបែកជា binary មែនទេបើស្អិនយើងមានរាវច្រើនយើងបែកអាណាគេយើងបែកអាតូចមួយហើយនឹងអាធំមួយបានអញ្ចឹងឧទាហរណ៍ថា172ចុច192.1.0យើងបែកអានេះទៅ binary អញ្ចឹងវាយើងមើលខុសនេះកន្លែងណាខុសនេះតួទី3មែនទេបបាយតែទី3ទៅនេះឃើញ0000ទៅ1ទៅប្រទេសបបាយអាចចង់ក្រោយ3នេះបបាយទៅ binary វាស្មើនឹង0000 11អញ្ចឹង11នេះវាស្មើនឹង3អញ្ចឹងយើងមើលខុសនេះកន្លែងណាវាមិនខុសកន្លែងនេះមែនទេអានេះ01អានេះ11អញ្ចឹងខុសកន្លែងណាកាត់កន្លែងនឹងពឹបមកកាត់ពឹបយើងបបាយអាតួខាងមុខនេះឲ្យទៅលេខដើមវិញអញ្ចឹងអាតួខាងមុខប្រហែលស្មើនឹង192ជាប្រុស8នៅដែលអាកន្លែងនេះ00ទាំងអស់អញ្ចឹងវាទៅប្រហែលវាស្មើ0មែនទេអូខេស្មើ0ទៅមកទៀតអឺខាងក្រោយគឺយើងកំហ្វល់វាកាត់ទៅ0ទៅឥឡូវសាប់ណេតម៉ាស់ថ្មីរបស់យើងសល់ប្រហែល
ปีมุนสานมายึกมาเนี่ยสาวไปบุญไปบุญต่อปีกันได้แจ้งโปรยึงเกลสานมายึงทอยทอยไปเนี่ยยึงต่อปีแจ้งสอนมาสามไปปีสามไปปีเนี่ยมันสามไปปีเช่นสามไปปีสานมายึงมาปีห้าพรำปีห้าพรำจุดปีห้าปีจุดศูนย์โอเคจังเราไปยึงจองแอร์ไทยราวนึงต่อไอนายเบอร์ยึงสามร้อยอุทธรธายึงจองแอร์ไทยราวนึงคือเตอร์ราวเตอร์เล็กมวยจังเราเตอร์เล็กมวยอย่างเพชรโมเดลโซนหรือโซนไปเนี่ยอีกไอไปทางไอพีสามรายอัตราอีอาจีอพีเล็กมวยเล็กมวยนั่นคือจีเล็กอีกเล็กมวยนี่เล็กเอร์บอสอีอาจีอพีไปยืนให้ยึงไปสามรายมองโปรยกับพี่หงบ่อยจุดโซนจุดโซนสามเดนมาร์กมาดังยังไงให้เราจองสามรายจะราวเตอร์เล็กปีราวเตอร์เล็กปีคือในอินเทอร์เฟซมาหรือราวเตอร์เล็กใบราวเตอร์เล็กใบคือในจะราวเตอร์เล็กปีประอินเทอร์เฟซกี่โซนหรือโซนจุดสามมวยไปเนี่ยจังโจลอินเทอร์เฟซนึงใบของมันนั่นแต่เตะจังจองแอร์ไทยจะไปเดี๋ยวปีราวเตอร์ทีไหนเบอร์คือโจลอินเทอร์เฟซเซ็งเซ็งนี่เอาไอ้ใบมาของบ้านเอาไปจากบ้านเนี่ย EIGOP ให้เราไปยืนมือราวเตอร์เล็กมวยกี่เนี่ยยืนเคยสามรายราวยืนคือเคยมันมาโรยกาปีเจนโรยหงบอยเจนโซลโซลสลามมาไปปีเลินบ้านตามระยะร้าวไนเบอร์คือมาโรยกาปีหงบอยเจนทับปีผมบุยนี่คือจะไอพีบอลดาวเตอร์เล็กบอยให้เสียบอลวิ่งคือเต็มยามเสียโซนหรือโซนหรือมวยบ้าจอกไปเกินนาซารอลนาซารอลก็ไปเกินแต่ไอ้ไอพีร้าวហើយអាណាសរោនឹងដូចអ៊ីនធឺហ្វេសដូចអ៊ីស៊ីអ៊ីនធឺហ្វេសអញ្ចឹងណា IP រ៉ាដាក់ network ហើយដាក់សំណាហើយដាក់ពាក្យណាសរោពីក្រោយអញ្ចឹងណាសរោនឹងដូចអ៊ីនធឺហ្វេសណាសរោចាត់ទុកអ៊ីនធឺហ្វេសមួយណាសរោបើដាក់ណាក់លឿនឡែនយើងអត់ប្រយោជន៍ទេអត់ហើយទេខ្ញុំឧទាហរណ៍ខ្ញុំនិយាយថាមិនណាអត់ថា IP ដាក់อันนี้เป็นราไปเยอะเลยราไปเยอะแม้อายุเยอะขึ้นมาพอจะไปีเอสโซนโซนต่อที่เจ้าจักรามีเนี่ยอายุเยอะแค่ทางอินเทอร์เน็ตนะอินเทอร์เน็ตโมชอร์เนี่ยยันโมบีเน็ตฟอร์มโมเน็ตฟอร์มโมเน็ตฟอร์มละเป็นตัวดินมาพูดล้อมาการที่ไม่ได้ทำไปที่จังเกินที่จังการที่อยู่ในตู้น้องที่เก่าจะมาเรียนคือ hour service เรียนจะกระแสกันนะครับพอจะเรียน teach speaking มาทีนี้เรียนจะต้องไปเรียนต้องไปนะวิธีที่จะใช้โมบิกราวิธีใช้โมตอกจีตอกจีอยู่ด้านอินเทอร์เน็ตตัวต่างต่างก็ยังต้องไปตัวอย่างพอจะเรียนที่พูดมาแล้วตอนสั้นยังจำล็อกดาวน์ล็อกดาวน์ได้หมดเลยพอถ้าเราอยู่ในที่ย่อมอยู่อย่างไรมาเจออย่างไรมาที่ต้องคอนเซิร์ตเราอยู่แน่เราไปยืนที่ไหนที่โซนมูนนะครับที่จอดสายการบินเนี่ยก็ยืนนะโอเควันนี้จอดสายการบินที่ยังตรองจองของเราจะไปยืนยืนตรองจองอะไรเนี่ยเป็นได้ยังที่อันแรกตรองที่ที่อันแรกของไอพีไปบินจากโซนจากโซนมาถึงมูนนะครับก็จะยืนจองตรองอะไรนะตรองไอพีหรือตรองอะไรยืนอะไรเนี่ยภาษาที่ยืนตรงต้องไปยืนในอันนี้ในกระดาษตรงไปยืนตรงไปยืนให้ตามที่ตรงที่มีโมตานตรงไปยืนคู่ไปนะตรงอัลเตอร์ยืนนะจะไปยืนตรงไปยืนในคู่ไปยืนมาจะคือมีแต่คนไอซีก็ตรงไปยืนเจอทางโมตานที่จอมมอนวินเนี่ยมายืนเซอร์เวอร์จราจรอยู่ที่เซอร์เวอร์จราจรแล้วยืนจอมไปตอนเซอร์เวอร์หรือจอมตอนเซอร์เวอร์ของตรงไปยืนตอนของเราไอซีคือเอาสวิตช์ดันมือดีจังอะไรก่อนนี่ดีกราฟต้องอะไรกันโอ้ต้องโอ้ต้องต้องต้องรูปวันนั้นรูปไอซีไว้ที่ไหนไอซีแล้วไอซีไอซีจุดโซนจุดมือจุดฮัสต์ตามไอซีห้าพราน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 เดินหน้าตรงในทำไมโค้ดมิสเนสันจองของไอพีแบบมวยญี่ปุ่นมันนานตรงนั้นยังไงนะพอแล้วต่อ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 
บอสนี่คือกินแล้วจะชวนเราไปเรื่องที่มองเงินเราได้สบายเฉยๆตอนที่ผ่านมาจะกลับมาคือยึดหายปีโซบานให้เราไปมาตู้มือต้องไปชกที่ชกบัตรแท็กที่คอยอาร์พีตอบใจปิดเจ็บสบายยึดได้ทางนั้นไอพีกินสบายก่อนแต่ว่าท่านที่ไอพีมาจำนวนกินยันดีไฟน์ทูเลยยึดทราบไปอุตสาหะท่าไอแล้วกี่อันแค่เดินทางไอพีนี่กี่อันเดินทางไปอุตสาหะท่าแล้วไปนี่คือยืนกับคนอัดแท้นะยืนเจ้าดีบัตรเรียบแต่เราต้องให้ดีในยุคบัตรเรียบดีกับบัตรที่มาเราอาจจะมีมาเนี่ยจะทำไมทำไมนะคือที่ข้อสมมติของเราอย่างบัตรคือยืนบัตรเรียบนั่นคือโจตรอบตรอบตรอบอยู่ตาปีกิจจอมมาถาโอ้เมื่อเติร์กิจจอมแท็กนะตาฟิกิจจอมแท็กจังกิจดอมจอมที่มาสู่กิจดอมจอมเติร์กกิจจอมแอร์ไทยเราเยอะนะตาฟิกโมบิเทมนะอันนั้นกิจฟื้นมวยบีจีพีบีจีพีเป็นครูเรียนใบแอร์ไทยจังยังไอ้มือมีกราบมวยเติร์กมือดังแต่ไอ้ประกำที่ใบมวยเติร์กจะตรงเน็ตโฟลว์ពេលវាឧទាហរណ៍ថាយើង set traffic យើង normal ម៉ាន់ជីណាយើងឃើញមកច្រើនពេកក៏អាចលើត្រាប់យើងព្រាបតាអូវាគេ attack តែអញ្ចឹងវាដាក់ net flow ហ្នឹង send message មកយើងបាទយើងបាច់គួយចាំមើលអីយើងទូរស័ព្ទយើងទូរ email រហូតតែឃើញអាហ្នឹងគឺទីតោជាមួយនឹងបញ្ហា null zero យើងអាចត្រប់អញ្ចឹងគេច្រើននៅក្នុងISP ប្រើប្រាស់ណាល់ត្រូក៏តែបើសិនជា ISP មុំមុំគេអត់ហ៊ានត្រប់ទេណាឧទាហរណ៍ថា ISP នឹងគឺគេទិញ bandwidth មកពីក្រៅឧទាហរណ៍គាត់ទិញតែ2 G ទេចុះអត់ traffic ត្រប់មក 10G ទេហ្នឹងគាត់ហ៊ានត្រប់នៅកន្លែងគាត់អត់បើត្រប់កន្លែងគាត់ 10G ទេមិនន័យថា bandwidth គាត់ខាងលើ 1G full អស់ហើយគឺមកត្រប់កន្លែងគាត់ហ្នឹងអញ្ចឹងគាត់អត់ត្រប់ទេគាត់អោយនេះខាងលើហ្នឹងត្រប់ឲ្យគាត់វិញទៀត ISP ដែលគាត់មាន bandwidth ធំគាត់ត្រប់ឲ្យយើងវិញអាហ្នឹងគឺពឹងតគ្នាโอเคอันนี้ដើម្បី configure IP camera ជា IP version 6គឺយើងអាច configure ដូចគ្នាចង់ configure លើ interface ណាចូលក្នុង interface ហ្នឹងទៅវាយ IP version 6 camera address eigp ដាក់ AS វាទៅហើយដាក់ IP camera អញ្ចឹងទៅโอเคឥឡូវយើងមើលមួយទៀតនៅក្នុង eigp យើងអាចប្រើពីរវិធីដើម្បីបោះ default route ឲ្យគេអត់មាន comment default information originate ទេណានៅក្នុង eigp ជាធម្មតា raw ជា static raw សំទោស default raw ជា static raw ដែរមែនទេយើងវាយ default raw យើងវាយ ip raw 000អញ្ចឹងមិនដឹងថាវាចាត់ទុកជា static raw ដែរអញ្ចឹងបើសិនតែយើងចង់ redistribute default raw ទៅឲ្យគេយើងគ្រាន់ថាវាយពាក្យថា redistribute static អញ្ចឹងមិនដឹងថានឹងយក static ហ្នឹងដាក់ចូលក្នុង eigp យើងហើយ send ទៅឲ្យ neighbor របស់យើងអញ្ចឹងអានឹងវិធីសាស្ត្រទី1អញ្ចឹងយើងដាក់ static raw នឹងឧទាហរណ៍យើងបើ static raw អញ្ចឹងហើយទៅមកទៀតយើងបើពាក្យថា eigp លេខ1អញ្ចឹងទៅ redistribute static អញ្ចឹងនឹងយក static raw នេះបោះទៅឲ្យគេក៏ប៉ុន្តែបើថាយើងមាន static raw 10អត់មាន default raw តែមួយទេយើងមាន default raw មួយក៏ប៉ុន្តែយើងមាន static raw ផ្សេងផ្សេងទៀតយើងធ្វើមិនបាច់រាល់ static raw ទាំងអស់គឺបោះទៅឲ្យគេទាំងអស់មកក៏ប៉ុន្តែយើងចង់ការពារអញ្ចឹងយើងធ្វើមិនបាច់យើងអាចប្រើ access list prefix នេះដើម្បីការពារទៀតទៅអូខេដល់ពេលតាកតងជាមួយនឹងការ learn raw ឧទាហរណ៍ថា router លេខ1នេះគឺវា learn raw បានចេញពី router លេខ2 before raw ណាអញ្ចឹងគឺវាឃើញអក្សរ d ហើយមានពាក្យ ex ក្រោយ ex នេះពាក្យពេញអីគេ external raw អញ្ចឹងជាធម្មតាបើសិនជា raw ដែល learn បានចេញ eigp ដូចគ្នាដែលយើងវាយ comment network
คือวิจัยอย่างสอดีบ่ OSPS คือเจนอย่างสอโอจังนะเปิ้ล EIGP บ่ซั่นจังเลิ่นเจนจะกราวคือเจนอย่างสอ EX ហើយនៅក្នុង EIGP យើងរៀនថ្ងៃមុនវាមាន AD វាមាន2មានណាស់លុបចូលខ្ញុំហើយឃើញតែគេ AD ក្នុង internal AD external 90ហើយ107អញ្ចឹង90វាប្រើពេលណា90ប្រើនៅពេលដែល route ដែល learn បានពី neighbor របស់វាគឺដាក់ AD 90ក៏ប៉ុន្តែ route ដែលវា learn បានចេញពីក្រៅដូច default route ហ្មងយើងចូលពី static route ដាក់ចូលមែនទេអញ្ចឹង route ហ្នឹងគឺដាក់តម្លៃ AD វាទៅ107 external នេះគេឃើញ route នេះ AD 107បាទ D ធម្មតាខ្ញុំមើលណា D ធម្មតាណាបាត់ហើយក្រោយវិញអូខេនេះឃើញទេបើសិនជាដាក់អក្សរ D ជិះមានន័យថាគឺជារ៉ាវដែលលឿនបានចេញពី internal យើងអាចប្រើ command summary ឬបានតែវាដាក់តម្លៃ90โอเคอันนี้คือการโปรแกรม default route ដែលយើងបានចឹងហើយវា IP version 6ដូចគ្នាចឹងដែរចង់ redistribute default route ហ៎បង្កើត default route មួយហើយចូលទៅក្នុង IP version router EIGP លេខ2បើពាក្យថា redistribute static អញ្ចឹងបោះ default route ឲ្យទៅក៏ប៉ុន្តែ matrix អានេះគេអាចកំណត់ matrix បានដែរគឺ matrix គេអាចកំណត់ខ្លួនឯងចឹងទៅយើងដាក់64នេះស្អីគេmatrix របស់ EIGRP វាមានតម្លៃអីគេចូលរួមខ្លះ bandwidth delay reliability load ហើយជាមួយនឹង MTU អញ្ចឹងអានេះករណីបើយើង redistribute static អញ្ចឹងយើងអាចកំណត់matrix ឲ្យវាគឺយើងអាចដាក់ថា64នេះគឺ 64K 2000នេះ2000អីគេ2000 microscan delay ហើយដល់ពេល255នេះស្អីគេ relabilityដល់ពេល1នេះស្អីគេ load តម្លៃ load ដល់ពេល1500នឹងដៃគេ MTU អញ្ចឹងបើយើងបើសិនតែយើងចង់ redistribute ហើយដាក់ matrix ចូលផងគឺយើងដាក់វាអញ្ចឹងយើងអាចដាក់មក64 2000ហើយយើងដាក់បានទៅបានអានេះគឺតម្លៃវាច្រើនគឺសម្រាប់ serial interface បើក្នុង ethernet តម្លៃប៉ុន្មាន ethernet ប៉ា ethernet ដូចជា100ហើយដល់ពេល gigabit ដូចជា10ហើយមែនទេ delay វាโอเคឥឡូវតើយើងធ្វើលំហាត់មួយមែនឥឡូវយូរទីដែរโอเคឥឡូវតើយើងធ្វើលំហាត់មួយសិនវាលំហាត់ធ្វើគាត់ក្នុង EIGP មានណាចង់បាននេះ ATM ឲ្យចង់បានរត់ហ្នឹងយ៉ាងតែយើងមើលលើអនឡាញល្អជាងព្រោះ download មកវាអត់សូវបាន full feature ទេវាអត់មាន install ឬអកមុនណាកមុនព្រីចាស់យើង install ទៅបានតែឥឡូវចេញ HTML ឲ្យយើងចឹងបាទអូខេតើឥឡូវយើងចាប់ដើម configure EIGRP manual summary សម្រាប់ IP version 4 និង IP version 6ចាំមែនសួរមែនយកសម្រាប់យើង configure នៅលើ interface ឬក៏នៅក្នុង global mode របស់វាអូខេចឹង LED នេះគឺដាក់ឲ្យយើង2តែម្ដងខាងនេះគឺ IP version 4ខាងនេះគឺ IP version 6ហេឥឡូវតោះយើងមើលគឺឲ្យជ័យខ្លះចឹងគេថានៅក្នុង lab នេះគឺយើង configure manual summary សម្រាប់ IP version 4និង IP version 6តារាងនេះគេឲ្យយើងមើលក៏តែអត់បាច់ភ័យទេគេ configure យើងអស់ហើយគេថា configure EIGRP manual summary raw for IP version 4អូខេទៅមកទៀត configure សម្រាប់ IP version 6មានពី lab នៅក្នុង activity នេះយើងនឹងចាប់ដើមធ្វើការ calculate គណនាមើលហើយនឹង configure IPតាមរាយក្នុង IP version 4ទាំង IP version 6ហើយ EIGRP គឺ configure ឲ្យអស់ហើយហើយដើរទៀតសម្រាប់ IP version 4 IP version 6ក៏តែយើងត្រូវការ specify តាមរាយដោយខ្លួនឯង
ให้เราไปอียาเจียพีคือยืนรีเฟลด์ในกรันร้ายพีเดสเปซที่ซ้ำร้ายโอเคดับใบออยดาวที่จะบอลสายไปเยอะคือตัวจุดบุกดับใบกันไปเกอร์แมนยูซ้ำร้ายยืนเวอร์ดิฟายเมอร์ซันแต่ถ้าอียาเจียพีนี่เป็นได้ออดดิสเพลย์ดาวที่จะบอลไอพีเวอร์ซันฟอร์อินบอลนอลเลอร์ดาวนอลเลอร์ดาวเตอร์เอกิเอคิวเติมมาติดกี่ออยยืนท่าค่าชุดเล่นแอนด์คอนฟิกเกอร์บริฟายซามารายเลอร์แบรนด์หรือบูดล็อกคิงแอดเทปบอลออไอพีเวอร์ซันฟอร์เอ็กชมูทาแบรนด์วอร์นิไฮเติมติดแอดไทเดอร์ฟอร์เน็ตเวิร์กรีเพรสเซนต์ฮิตบายเดอะลุคแบ็กอินเดอะเฟสค่าชุดเล่นซามารายร้ายออนเดอะลุคแบ็กบอลวีไฮคอนฟิกเกอร์เลอร์แบรนด์บูดแอดไททูเน็ตเวิร์กเอ็กเนี่ยเราเมื่อแบรนด์นี้ IP เป็นมุ้ยๆนะเราเรายังโซลือราเตอร์นิสันที่บ้านราบอกมาหน่อยเลยโซมือของยังเอียจีพีราก็โซ IP รายังเคยราจะราเนี่ยเนี่ยรามกสัตว์แต่คลายกี้กัดคลาสแล้วอ๋อยังจองซัมราอย่างนี้ซัมราอย่างนี้ซัมราอย่างนี้ให้ซัมราเรือนิกเกิลเราก็เอาซัมราไล่หน้าหมดเลยถ้าตีมุ้ยคาชิเลตซัมไรอัตเรส for the for look back address on brand one โอเคเจ้าหน้าของแบรนด์บอลนะแบรนด์บอลดีไหมเนี่ยออร์แกนฟิกเกอร์ซัมไรนี่เราซัมไรนี่สั้นบอกซัมไรบ้านมารุ่นไอนาไปปีเยื่อบุกไปอาเลิมมุ้ยเฮ้ยนั้นอากรอมมุ้ยจังไปอันนั้นทอมกี้ฮะแล้วมันรอยจะปีตุ่มแดงรอยจะปีจอยจำมุ้ยตุ่มแดงโอเคแล้วผมไปจะไปรีสบานหมันโซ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 นมุ้ยโซนโซนโซนตรอดนี่ไปให้จังกร้อยคือโซนเหมือนเนี้ยโอเคแล้วผมไปอยากจังกร้อยมือเตี้ยรอยเจ็ดปีจะดาวผมพอจะสามมวยตุ่มแดงโดยคณียังไงแล้วข้อคณีตับมวยประมาณตับมวยโซนโซนโซนมันโซนผมใบบกมันใบบกปีบกมวยเนี่ยมวยมวยระดับเจ็ดโซนโอเคแล้วเวสลามมันไปบูนโดยคณีอันนี้ก็ไปบูนได้ใครกันตาคือมันจะเดิมมาติดคือยืงปานออยเตอร์เจียเน็ตเวิร์กไม่คือมันคือยืงอันนั้นของนี่กัดจอลของเรื่องอะไรนะจมลบบาดอันนี้ก็ลบตีจะของเรื่องอะไรนะของนี้ก็เลยชั่วทีปีอยู่เนี่ยกามเรายำบักแบกนองเตี้ยเตี้ยจึงเบื่อเคยใช่ไหมเนี่ยคือยำกัดโยแต่มาดอจังคอกเนี่ยตัวจังกรอยปีอยู่เนี่ยมวยโซนโซนมวยติดว่าสมตัวคอกเนี่ยแต่จังกรอยปีมวยมวยโซนโซนโซนเนี่ยมวยติดมวยโซนมวยมวยจังคอกเนี่ยแบบปีนั่นไงคือคอกเนี่ยแบบเนี่ยจากรอมดองรอมดับปีดับใบแล้วอันนี้คือหมานยิงบานหมายคื
รอยจุดปีจุดสามมุ้ยจุดผมใบจุดโซนสลักไรปีจอกรอมลำใบจอกรอมมาดองดอกปีดอกปีคือใบเบเตอร์บานมันให้ดอกปีน้องดอกปลาบานเลยใบดอกปีบานดอกปีคือโซนผมใบโตมวยหนึ่งใบโตมวยหนึ่งอู้เนี่ยสามนาจะมีเอลทายอยกี้ยังสามราเลยเนี่ยไอ้ยี่คุยยังสามราจะได้ไหนโอเคแล้วตอนนี้ยังเอลทายวีซันแล้วเอลทายปีนี้เขาจำสามราในตีดอันนี้มันจุดปีจุดสามมุ้ยจุดดับปีจุดโซนสลักไปปีโอเคแล้วอินเทอร์เฟซนี่มันเนี่ยเรียโซนโซนอินเทอร์เฟซนี้โซนหรือมูยโอเคแล้วยิงกระปิกเกอร์หรือเราเตอร์แบรนด์บอลมุนเอเดอร์โซนไอพีโปรโตคอลยำจองเบอร์ท่าเอไอจีที่ยิงเอเอเลนแมนมูยจังยิงโจลน้องอินเทอร์เฟซมาอินเตอร์จังยืนใจหยุดกราฟคือตามอินเทอร์เฟซเรียลนี่มันเนี่ยโอเคเราอย่างแอดไฮเดียจังอยู่ไปโจลงอินเทอร์เฟซเรียลโซนไปเปลี่ยนทำไปจะไปแอดไฮเดียสามรายไอจีเอจีสามรายเอจีพีเล็กมุ้ยไปดาราโมโรจิปีเจอสามมุ้ยเจอมาบังบอยเจอโซนปีแปรมปีแปรมปีแปรมปีฮันสมทบเดียปีจิตโซนเจ้าบ้านมุ้ยให้ยังไปออโตโนสกินโนออโตตัมรีพ่องไปบัดดีเรายังคงเล่นไปบัตรดิสันเต้เราเลื่อนนี่มันดองอันนี้ได้เคลียร์ยังได้ยังบัตรเบียโนโตซามรีเดตเต้ขอบอยเบียซามรีอินดิโฟนนี่โนโตซามรีให้ยิงเจ้าซามรีกลุ่นไอ้ยิงมันโจน้องอินเตอร์เฟนมันนี่ดูโซอาร์จีได้คิดยังเสรียโซนหรือโซนหรือบูยังโจอินเตอร์เฟนหนึ่งมั้งอินเตอร์เฟสเสรียโซนหรือโซนหรือบูยไปทำไมIP สามรายอัตราที่จะเพิ่มเล็กมุ้ยให้ได้อัตราที่จะสามรายเมตรโปรเจกต์ที่จะสามมุ้ยจะมาต่อที่จะโซนที่อัปรามที่อัปรามที่อัปที่จะโซนเนี่ยเราจะลองในที่เราจะไปดูบ้างเลยเดี๋ยวเราจะมือเราเติมหรือเราเติมเองไปยืมเงินราปีหรือไม่โซ IP รายไปจะทูยิ่งมุ่นเลย
เนี่ยมีแต่ปีเนี่ยมีแต่ปีขวดเลยมีน่ะนั่งตีได้บนเลยมีนตีได้ก่อนบนบ่มีโกกระดาษอย่าเราจะมือด้านนี้ก่อนตีมีมาสมมุติยังเคยเจอหน่อยเนี่ยโซอาจีได้หน่อยเนี่ยกันแต่สบายนะอ๋อบานบานช่วยเราก็เอาสามรายที่เราได้ปนังอัดจอบเองพี่จองยืมสามรายที่พี่สามรายที่พี่ท้าเนี่ยแบรนด์บอลสามรายนะ verify a data only สามราย the for address and brand โอเคเดี๋ยวมาติดอันนี้ log add a data only theFor loopback have only one summary of for loopback โอเคเช็คมาดังแล้วมือจิตสั่นคือถ้า calculate the and verify the summary หรือ router although HUIP version 4 has two routes that represented for each loopback network เช็คมาถ้า p route นั้นคือเป็น summary สำหรับ router มือมือเต้เช็คยังเด็กที่ we can summary into oneเราจึงจะทำปีเราเนี่ยยึดสัมปรายตัวมาเราที่ปีเราเหมือนนี้นะ calculate and summarize the two summary routes on a and the method at the time to router หรือบูนโอเคเราสัมปรายปีนี้ที่อ่านรู้เนี่ยเนี่ยผมไปดับปีจังสัมปรายไปเท่าไหร่ผมไปยังไปดับปีมั้งไปสามไปนี่มากูยังนี่กูโซนแต่ข้อมีอะไรนะข้ออะไรนี่เนี่ยเจ็บผมไว้ยืมอ่ะข้อหลักที่ผมไว้คือโซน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 กูยืมโซนโซนต่อไปหลักที่มาโซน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 กูยืมโซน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 แล้วข้อมีอะไรนะก็ไปได้เลยเดี๋ยวเราได้ไปยกไปเราปีเดี๋ยวมาลอยปีไปสามมุ้ยไปสองไปสองสามอะไรมาลงมือสาวไปปีไปปีกับมุ้ยดิก็ไปมุ้ยเราไปอะไปนี่เราสายใจมุ้งอะปีเราสายใจจะดอกแค่ไหนมุ้ยดิเด้อืมอ่ะเป็นดอกใบเดียดนะดอกแทนแต่มูดีได้รวมมันโป๊ะเป็นปลาไปปีเลยนะยังยืนกดแทนแต่มูดีอ่ะดอกแต่มูดีอ่ะเพื่อเราแอดไทนี่เติมหมันไหมโรยจิตปีจดสามมูจดผมใบจดโซนสละไอ้มูดีแอดไทนหดแล้วโจลันนี่เต้ไปเกิดเทอมนอลเราจะยืดเยื้อพีได้บุ้ยเต้นโนตัวตามเรียนเต้นเดี๋ยวเตี้ยจะโจอินเทอร์เฟซเลยมั้งอินเทอร์เฟซนั้นโซนซีดีพีไนเบอร์ยังอดเบียนรูปมือเตี้ยยังยังโซนไนเบอร์มือยังคือเราเตอร์มาเยอะจอคอนเนคเตอร์เอ็กซ์ยูไอพีเวอร์ชันโฟร์คือตามอินเทอร์เฟซเรียลโซนเลื่อมบุ้ยเลื่อมโซนจะไปเกิดเทอมนอลอินเทอร์เฟซเรียลโซนเลื่อมบุ้ยเลื่อมโซนไวเปียธาระไอพีเอชซามราอัตเรเดี๋ยวจีพีเล่นมันเล่นมวยเล่นนี่จังด่ามอแต่ยังทำได้มันมันโปรเจกต์พีจะทำมวยจะกลมบ่อยจะโซนมาเพย์มวยมันตีปราบปรามจะตีปราบปรามจะมันตีแซมบ่อยเนี่ยโซนจะอ๊อดก็เดือดเลื่อนไหมทำในมายืงเงี้ยแต่โรยกาปีโรยเพย์บ่อยโรยกาปีปีแบบเพย์บุ้นปีแซซับปีแซมไว้ปีฮาปีปนะเฮ้เดี๋ยวเราตะมือนะนี่ดอกนี่บานบานรายโซไอพีรายโอเคเล่นเบียนต่อปีไปเนี่ยเล่นเบียนต่อปีเดียดอัดเล่นเบียนต่อปีบานเดียดต่อปีก่อนมุ่นเบียนแล้วคือสามรายต่อปีนั่นเจอจ้าผมใบมาคุยได้สามปีเฮ้ยแล้ว IP version 4หายยจุด IP version 6มันออก IP version 6สามรายไม่ละ IP version 6
แล้วก็ท่า looking at the IP version 68 and verify all the brand 3 at a time the 4 represented by loopback interface calculate the sum right of 4 loopback to the brand on the brand 3 center 8 router នេះហើយ brand 4គឺ sum right loopback របស់វាគឺ send មកនេះដូចគ្នាអញ្ចឹងធ្វើដូចគ្នាមិនទៅមកទៀត sum right អា2រាវដែល learn បានចេញពី brand មិន brand ទេ learn បានចេញពី IP អាហ្នឹងឯង learn បានចេញពី brand ហ្នឹងយើងសម្រាយវាទៅហើយអោយអា X router នេះ center XQ 2 round ឥឡូវសម្រាយវាទៅមែនយើងមិនឥឡូវនេះតួទី1ដូចគ្នាអត់ field ទី2ទួ field ទី3ខុសប្រហែលខុស field ទី4នេះទី4មាន8 9 10 11ឥឡូវបែកអាហ្នឹងទៅមានបែកឥឡូវបែកអានោះឥឡូវយើងសម្រាយមកនេះឥឡូវខ្ញុំសម្រាយនេះមួយទៀតហើយមិនបានបានអឺ2001ចុច DB 8ចុច1ចុច8ចុចចុចស្លាស់62ហើយដល់ពេលខាងនេះខាងនេះមិនបានឡើយซีสมาหมาซีอะไรซีมาซีดีอีเอฟเอ
ยัง IP version 6ก็ IP version 4ได้นั่งมีอะไรขอกเนี่ยมีผมไปมุ้ยจอยซีสลักฮอปปี้โอเคจังเรายังจำตามรายปีนี้คือบานครั้งแรกคือบานเตอร์เกียปีปอนมุ้ยจอยดีบีผมไปจอยมุ้ยจอยผมไปจอยจอยสลักผมมุ้ยวิ่งนี่คือสามรายออกสายหมองนะฮะใช่ประมาณไงเราจับดาวไว้หมอไว้มันเป็นเท่าไหร่อินเทอร์เฟนิ่งแมนโซซีดีทีไนเบอร์ยังใจตามอินเทอร์เฟนแมนซีเรียโซลเลโซนยังโจมหมออินเทอร์เฟนซีเรียโซลเลโซนไอพีเวอร์ซิกสามรายอัตราเอจีอพีเล็กมากไหมมันมือสองมือได้เลยโซไอพีโปรโตคอลตัวดูโซไอพีเวอร์ชันซิกโปรโตคอลยืดยืดยังคือเล็กมือได้ยังไว้หม้อไอพีเวอร์ชันซิกซัมไรอัตเรสเอจีอพีเล็กมือยังด่าหม้อปีปอนมือจอยดีดีไว้จอยมุ้ยมันจอยจะกลมกลมผมไว้กลมคือสลักหกปีเห็นมุ้ยเต้นั่งร้อยคือโซโซนเอาให้โอเคไปนะไม่บาดโจ้ไม่โจ้เลยอันนี้เลยมุ้ยร้อยนะเดี๋ยวเรานิ่งไว้มือเตี้ยคะแนนเนสซี่ไปดองจับมือจับมือไว้ลองเตี้ยจ้ะอันนี้มืออินเทอร์เฟซมาดูโซไอพีโซซีดีพีไนเปอร์จังอินเทอร์เฟซนี้คือสี่เหลี่ยมโซนโซนคอนเนคเตอร์ราวเตอร์เอกจังกับฟิกเกอร์เทอร์มินอลอินเทอร์เฟซสี่เหลี่ยมโซนลืมมุ้ยลืมมุ้ยไอพีเวอร์ชันซิกซัมไรอัตเรย์เอจีเอพีเลยมุ้ยไฮดามอลปีปอนมุ้ยจอยประมาณไหมดีผมไว้จอยมุ้ยจอยตีจอยลักผมปีเย่ปีถ้าเราไปลงมือเลยดาวเตอร์เนี่ยปันดาวไอ้กี่คลาโซไอพีวันติดรายเนี่ยเคยดาวแต่เยอะเดี๋ยวผมไว้ถ้าอยู่มุ้ยนึงยี่นาซีโอเคนี่ซีตามเปิดปีมุ่นเป็นชาน่ะปีมุ่นเป็นชาน่ะเราวิสามรายเดือนมาตั้งปีนึงเดือนมันติดอยู่ป่อปีนึงคือตัวอ้อยราวเตอร์เอ็กซ์ชูตามวยราวเดียดจังโซซีทีไนเบอร์อินเทอร์เฟลมาสิริโซนหรือมวยหรือโซนหรือโซนหรือมวยหรือโซนเดือนเทอร์มินอลอินเทอร์เฟสสิริโซนหรือมวยหรือโซนจังไปเปลี่ยนท่าไอพีบัตซิกตามรายอัตราเดียจีพีเลขมุ้ยไทยดาตราจึงหมอกปีกวนมุ้ยจอยมาปีปีบุ๋มบอยจอยเลขมุ้ยจอยอัตโต้บอยยัยจอยละให้เราไปดูตัวเบอร์เลยนี้
าจีซิได้เคยเนี้ยคือเมียนตาบอกใบจะเลยเมียนซีได้ไหมเนี้ยคือคันแต่ดังแต่ดังแต่ปะนะตามรายอัตราอาจีเป็นสิบ้าบอกอันนี้เปลยังปอยกี้ก็ยังแจ้งอินเทอร์เฟซนะยังไปเรื่องอินเทอร์เฟซนั่งเตอร์ยังเป็นปอยที่โฟนสามรายต่อปีเดี๋ยวเล่นปอยเน็ตเวิร์กมวยโจยในบีแอดไทยตามยาจีกับทีมอีกคนหนึ่งโดยไอพีบริษัทปอยเนี่ยตัวนักการเลินร้ากันนะขยันแล้วพวกยังจับเดิมฟื้นมั้งฮะพอเราซิกเนี่ยซิกยังไม่ได้บานเลยครับมันเป็นตุ๊กเด็กแต่ใส่ออมตุ๊กฟอร์ไฮเจ้าก็ทุยลูกแน่ได้หมดบานซิกคือยังเบอร์ตัวท่าอาชีพแบบซิกกับป้าแต่ยังตุ๊กที่ทำรายก็เป็นใบไม้ดอกรีดังทำมุ้ยมุ้ยอ่ะซอนเพราะอาชีพแบบซิกคือมาอยู่มุ้ยบุญบิดมุ้ยอ่ะซอนเพราะอาชีพแบบซิกคือบุญบิดให้สามรับไปอย่างบนวินด้วยทีนี้ได้ไงผมไปเป็นไอโซนอ่ะโซนทางมุกคือเบียโซนใบดอนจุกจอเตอร์ตุกมาผมไปคือเบียมุ้ยโซนใบดอนไปกระโดดเดี๋ยวเราจะ stop video มุ่งสั้นเนี่ย